লগে কিতা আরম্ভ করছি? তানরে কিতা কুড়ো লইয়া ফাকাইতাম নি? আমি কইরাম নি গো মাই, তারে কুড়ো লইয়া ফাকাইতে? জামাই গরম অইলে বউ একজরা নরম অইয়া থাকা লাগে। কি সুন্দর কইরা আমি নরম অইয়া থাকতাম, যাতে দুইজনে আমারে উড়িয়া মারতা। আম্মা, আপনার কথায় তো যারাম গিয়া, যদি খানি উনি ঠিক মতন অইবো না, তে তো আর বাকিদার কইলাম না। হেদিন একবার অমলা লইয়া গেছইন, গিয়া কুনু জাতর কুনু খানি নাই। ইতা এক মাত অইলো নি, যেতা মানষে দেইন অতাউ খাওয়া লাগবো। ইতা এক ধরনর মাত অইলো নি? আমি যারাম রে সোনা, আমার পেট ভরিয়া খাওয়া লাগবো, আনাইলে আপনার অংশ আমারে দেওয়া লাগবো। কাকির কথা ঠিক আছে, গিয়া যদি খানি অয় না, তে গিয়া লাভ আছে নি? তোরে কিগিয়ে মাতাইছে, হকল মাতো লবণ দে। উচিত মাতিলছে, এখন গুছিত ধরিলছে। তুমরা দুইওগে বেশি লবণ দিলাইছো, খাওয়া যাইতো না, যাওয়া ক্যান্সেল। তোরে কিগিয়ে কইছে হকল মাতো লবণ দিতে? অউ যেন আমার যাওয়া ক্যান্সেল অইলো। আমি তো তুমার বালার লাগি কইলাম। তোরে কিগিয়ে কইছে আমার বালা মন্দত মাততে? আমার খানি বন্ধ করানি লইছত। তুই যেন আমার লগে লাগালাগি করস, মনো করছস কি আমার কুনুগু নাই, আইন না করি, আমার হকলটি আছে। এখন বারইছি দুইজন এক মুখা যাইতাম, অউ দরবারি মাত লাগাইছে অয়। তুই যেন কস দরবারি মাত মাতরাম, তুই যেতা করস আমার লগে, আমি তো সহ্য করি পড়ি গেছি, কুন দিন বারতো বারইয়া গেলাম। অত যখন সহ্য করি পড়ি রইছইন, তে যাইন কি নানি, আপনারে কেউ ধরি রইছইন নি? আমারে কেউ আটকাইছইন না, অউ তার বেড়াখানে আটকাইছে, নাইলে আমি কুন দিন গেলাম। অত যখন আপনে বিপদো পড়ছইন, আউকা আপনারে এখন তারর উপরে দি অমকা পার করিয়া দিমু। না গো মাই না, আমি ইতা তোর লগে ঢং করছি গো মাই, আমি ইতা ডরাই, আমারে পুলিশে গুল্লি করি দিবো না রে গো মাই না, আমি ইতা ঢং করছি রে গো। না, না, আইজ একবারে বাংলাত পাস করিতাম, ঢং করতাস না, ঢং করতাস না। না গো মাই, আমি যাইয়ার না, আমি ইতা ঢং করছি, আমার বাড়ি ছাড়ি আমি যাইতাম না। রে ভাই, তো বইয়া কাম করতাম। না রে গো, ইতা ঠিক অইছে না, অমলান কালা বউগু কান থাকি আনলায়? গাঁওর মাঝে হকলে কইতে কইতে এখন লাস্টে তুমি রইছলায় মনো কয় বাকি কইবার অখান। যেখান হাছা অখানউ তো কইয়ার, অত গরম অও কেনে? গিয়া রে ভাই, দেখলাম সুন্দর বেটি, কিতা কিতি লাগাইয়া দেখাইলা। এখন বিয়ার বাদে আনিয়া দেখি কালা এক বেটি বিমর খাড়ি আনিয়া দিছইন আমারে। ইস, বড় অন্যায় অইছে রে গো, তুমার আর তুমার ফুয়ার লগে। আর কিতা করমু রে ভাই, ইখান আমার নসিবো আছিল। ইখানও ঠিক। ওই নৌকা চা। ইয়াল্লা, মা, আপনার কিতা অইলো? একদিন কইছি না নি তোরে, না কই আমার উরু আইছে না, আরছিলে তো আমারে এখন টক করি মারাইয়া, আমি ডরাইয়া। ইতা কিতা কইন আম্মা, আমি বাঘ না ভালুক, আপনে ডরাইতা আমারে? মাই গো, তুমার রূপ দেখি আমি ডরাই গেছি। দেখছত নি রে ভাই, আমি আখতা দেখলে ডরাই যাই, এখনো দেখি আমি হারছিলাম মরিয়া। তুমি ডরাইতায় না কেনে, আমিও তো হারছিলাম দেখিয়া স্ট্রোক করিয়া। কারেন্ট গেলে রে ভাই, আমার উরো গিয়া উবাই থাকে। আমি ডরাইয়া কুনদিন আমারে মরা পাইবে, আমার আন্দাজ গিয়া দেখবো। লগে লাগছইন, এখনো টের পাইছইন না। আমার লগে লাগা, আইজ মরিচ লাগাইয়া থইমু, যেতু নেওয়াত আইবা তখন বুঝবা। আমি ছাড়া নেওরা নাই। এক কুটিত ফালাইয়া থইছে গরুটা, দুধ খাওরা হকল আছে। তুই যা বাড়িত যা। খুব অইছে, আমার লগে লাগা। ও মাই গো, ও মাই, আমার পাও ভাঙলিছে গো। কানো বেটি পপি, ও মাই গো। ইয়াল্লা আম্মা, আপনে দেখি ইনো বন্ধ গড়াগড়ি করইন, কিতা অইছে আপনার? একদিন ইতা করে না গো মাই, আইজ গরু পাগল অই গেছে গো, ভাঙলিছে রে বাবা ভাঙলি। ও ঠিক আছে, আমার লগে লাগা, কামও অইবো, দুষও পড়তো নায়।